พี่น้อง ป๊าด เพิ่นคือมาปังคักแท้ ผู้ใหญ่บ้านฟินแลนด์ เปิดร้านส้มตำฟินแลนด์อยู่จังหวัดขอนแก่น พี่น้องเอ๋ย คนมืดฟ้ามัวดิน ปู๊โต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  โพดโพบักโมบักแตงบักอึบักโตน มื้อวานนี่ขนาดทดสอบระบบซื่อๆ พี่น้อง รถทดสอบระบบซื่อๆ คนก็มาหลายหลาย วันนี้ร้านส้มตำฟินแลนด์เปิดเทสระบบ ลูกค้าเข้ามาลองทานได้ก่อนที่จะเปิดจริงพรุ่งนี้ ว่าซั่นว่านั่นน่ะ บัดนี้นี่ ขนาดมื้อทดลองดิ เปิดร้าน วันทดลองเปิดร้าน ตาย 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 จั่งใดมาหลายคักแท้ มาเบิดอำเภอ ขนาดมื้อนี้บ่ทันเต็ม 100 เปอร์เซ็นต์เทื่อ แต่เอิ้นหาผู้จัดการมาเดี่ยว มาตำซอยแหน่ ปวดแขนแล้ว โอ้ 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 ลูกค้ามาโพดโพบักโมบักแตงบักอึบักโตนคักแท้ พี่น้องเอ๋ย แล้วก็ว่ายอมรับเอาลูกค้าไม่ทัน ท่านใดรอไม่ไหว เจอกันพรุ่งนี้นะครับ วันลองไฟมาเยอะมาก แต่วันนี้ร้านเทสระบบถึงเที่ยงเด้อ ตาเขเมา เมาเบาๆ ละกัน ว่าซั่นว่านะ ทดสอบระบบมื้อวาน บัดมามื้อนี้ บัดนี้มื้อเปิดอีหลี พี่น้อง คนก็หลายหลาย ป๊าด เพิ่นเฮ็ดบุญอิหยังไว้ มาคนหลายกะดอกกะเดี้ยแท้ รอคิวหนักมาก ร้านอาหารน้องใหม่ ดนตรีเพราะ อุ้ย มีฮอดดนตรีให้ฟัง ร้านตำบักหุ่งแหม อุ้ย อยากจะบอกว่าร้านเรามีดนตรีสดให้ฟินๆ ด้วยนะ ว่าซั่นว่านะ จัดร้านก็สวยจัง เอาไม้ไผ่มาแต่งพี่น้อง แล้วก็มีเสียงเพลงให้ฟังฟินๆ ว่าซั่นว่านะ ตุ๊ๆๆๆ คนหยังมาหลายคักหลายแน่แท้ ออกมารับลูกค้าเองทั้งวัน วันนี้สนุกสุดๆ ไปเลย ว่าซั่นว่า ออกมาผู้ใดก็สิขอถ่ายรูป ผู้นั้นก็ขอถ่ายรูป ผู้นี้ก็ขอถ่ายรูปแหล้วเนาะ แล้วแนวดังพี่น้องเอ๋ย บัดนี้ลูกค้าก็มาหลายคักหลายแน่ โอ้ย ลูกค้าจนวินเบียดกันมาก ว่าซั่นว่า หลายๆ จนว่าวิน จนว่าเบียดกัน บัดนี้นี่ คุณหมอกรวินก็ไปร่วมแสดงความยินดีวันเปิดร้านใหม่ส้มตำฟินแลนด์ ว่าซั่น คุณหมอกับน้องภูผา น้องมหาสมุทรติ ลูกชายคุณหมอไปพี่น้อง พี่ดิวธีรพัฒน์ก็ไป พี่ดิวมาช่วยตำฟินๆ ขอบคุณพี่ชายน่ารักสุดๆ เป็นเด็กเสิร์ฟนะนี่พี่ดิว โอ้ย ลูกค้าหยังมาหลายคักแท้ อู้ คนอีหยังเนาะ เฮ็ดหยังก็ปังเบิดพี่น้องเอ๋ย เฮ็ดวงก็งานแตกโคบๆ เฮ็ดอีหยัง ส้มตำฟินแลนด์ก็แตกโคบๆ เฮ็ดอีหยังอีก อันบาร์นั่นก็คนแตกโคบๆ โอ้ย สุดยอด ขายของว่าซั่น ออกรถออนหลอกออนไลน์ จักว่าออเดอร์มาแต่ใดกะดอกกะเดี้ยเนาะ มันเป็นบุญแต่ชาติก่อนเพิ่นก็บ่จักพี่น้อง ทำบุญสร้างแต่ปางก่อนมาชาตินี้ เงินคำแก้วไหลเข้าจนอ่างเฮือน จับหยังก็เป็นเงินเป็นคำเบิด คนมันสิปัง สุดจั่งใดก็บ่อยู่พี่น้องเอ๋ย ผู้ขออ่อนซ้อนความปังของเพิ่น เปิดร้านมื้อแรกว่าซั่น คนมืดฟ้ามัวดิน มัวดิน ส้มตำฟินแลนด์ที่จังหวัดขอนแก่น ผู้ใดอยู่ มม ลองไปซิมเบิ่ง โอ้ย บ่หาแต่บอกของเอฟซีเพิ่นแตกโคบๆ พี่น้องเอ๋ย กันให้ปังๆ ให้คนเข้ามาแตกโคบๆ เด้อ ร้านส้มตำฟินแลนด์ รอติดตามตอนต่อไป เสียงคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ